Namo Tada. Tada Bhagavato Arahato Sama Sambuddhassa. Namo Tada Bhagavato Arahato Sama Sambuddhassa. Namo Tada Bhagavato Arahato ထားလိုက်တော့အဲ့ဒီပေါ်ဒီနေ့တော့မပြောပြလို့ဒီနေ့ထားတယ်ပါ
Juga kalian wajah untuk ujiannya, jasad masa. Tuhan dapat ini ya, siapa dia sudah lama masa. Perjuangan yang awak mahu dia. Kali na tahun tahun ni kita, siapa posisi posisi ni ya? Kini di siang itu malah dia tuan kuli tak posisi, no? Malah kuli tak posisi, kini di siang. ก็จะไปเลยคลีเดียไอคลีเดียก็ดีที่เราบางคนเนาะไอก็ชอบนะก็สิจ้าอ๋อเดี๋ยวที่พวกเราเรียกพวกชุนลุยเนี่ยเนาะเอาแล้วพวกชุนลุยเนี่ยเราบารีเนี่ยดูเลยเนาะพวกบารีเนี่ยดีที่เราดีที่เราดีก็ดีที่เราละก็ตีวิจิตรนี่ตัวเราไม่ได้มาเลยเชี่ย เพราะว่าบินลงท้ามือส่วนเองเชี่ยดีกว่าท่าเพราะว่าบินลงท้ามือส่วนเองเชี่ยรับตาท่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 า
ဒီမှာလည်းပဲတို့ပါဠိမှာတော့လာကပုံစည်းတန်သူကကုတ်စည်းတန်ဘာဘောကလုံးထားတာဘာဘောကလုံးထားရင်းကတော့ဘာမှပြောင်းမင်းလေးပါဠိမှာကုတ်စည်းတန်လို့ဆိုဘာသာမလို့ဘာသာစီတဲ့ခါကျအဲ့လိုလုံးရတာဟုတ်ပါလို့ကဲ့အောင်ဟုတ်ဘူးလုံးလို့လည်းကဲ့အောင်လည်းအခါလာလည်းကဲ့အောင်လုံးရတာဟုတ်အဲ့ဒါကြောင့်မလို့အဘို့တူတူပဲတော့အဲ့လိုမျိုးကိုတွားပြလာအမမမကြီးရအောင်အတူတူပဲဒါလာမလို့အမမမကြီးရအောင်လမ်းကြီးရရတော့တကုတ်စီတန်ကုစီတန်ကုစီတန်ကိုတော့ဒီမှာတော့ဟိုပါလေအပန်းအပန်းကိုဘယ်လိုကယူယူတာမှမဟုတ်ဘူးနှက်တယ်ပါလေကြီးရအောင်လို့ပြောတယ်ဘယ်လိုပဲတော့လာလေသူပေါ်ဝင်ပါလေအော်တော့အားလေဒါအရင်တန်းလို့ဟာဟောတော့ကတ်ဟုတ်ကတ်စခါအဲ့ဒီတော့လေးနဲ့ပြန်ရမယ်တော့တူနည်းနည်းလေးဟောတော့ကတ်စတာကိုတကရာပါဠိဘုန်းကြီးမြေတော်ကားရေတော့ဝိသေသနေပါဠိကြတော့ဟောပြောင်းတော့ဟောနော်သူကတစ်ခါတော့လိုက်တယ်ဟောနောက်ကစာရောဒီဝိသေသနေကဒါနစာဖြစ်တဲ့စာကိုပြောအဲ့ဒါဒါသာမနာပဲပြောသိနေမှာမဟုတ်ဘူးနော်ဒါနစာကြောက်ရတယ်နောက်ကစာလိုက်ဒါကြောင့်အဲနော်ဟုတ်တယ်ကတ်စရာအော်ကတ်တရာကတ်ဖြစ်ကြပြီးဟုတ်ဒီတာဒီဝိသေသနေရပြောလာတဲ့ကတ်ကာနော်ကာသခာယရှိစီယရှိစီပေါ်ယရှိစီဘုပ္ပတိသာပါဠိလိုပဲမတာပါဠိနဲ့တူတူပဲအောင်မလာရဘူးနော်ဟောမတာပြရတယ်ကာစတောစတိဝတ္တလောင်းတဲ့အတွက်သာပြောင်းပါလေဟောသာပြောင်းပါဒီမှာတော့ကပါတော့တဲ့တာတော်ပါလားဒီမှာတာတော့တဲ့ပါတော့သူကငါးစားတာနေပါတယ်တော့ညှိတာပါပဲထန်ထန်ညှိတယ်ပုတ်တိကြောင်းလည်းတော့ထန်ညှိဘောသာဘောသာညှိဒါအဲ့ဒီကုပဲ
老板，我打来了，你先啊，我打表明。是，老板，我打来了，是啊，我打表明。我那个他们都不准，他们网络不准。俺俩没在里头了，出来了，哎呀，对，我老家了，今年是啥的？今年了，主要是怎么报的？我咱主要是怎么报的？主要就是来了，来了，啊。哎呦，你刚刚报给不行，哥、啊。我也是你的，干的一共，我干的万里，干万里，你看干我们弄的，就是弄了大条的，弄了阿西，干万阿西，干万阿西，不比你，不比你个万里的几个几条东的，不比你。Bây giờ, cần đa, thì mà lại bây giờ. Bây giờ cả. Bây giờ cả, không đang là bà đưa lại anh đi nào. Không phải không phải, không phải không phải. Bây giờ cả người à, ta chỉ cả người cả người cũng có, anh có bà. Bây giờ ta mới mua, thế số anh là gì? ไอ้ตัวอาโกตาที่ตัวโกนาที่มันดูรู้สิเฮ้อาโกตาเนี่ยโกนาเนี่ยมันดูรู้สิเฮ้ยยาเข้ามาเนี่ยที่ก่อนเราดูเลยโกนาเราดูเลยโกนานำจีนที่เด็กของที่เด็กของเราดูเลยถ้าเราดีกว่าตรงนี้ดูเราดูเราถ้าเราดีกว่าถ้าเราดีกว่าเราพยายามจะกัดถ้าเด็กในการเรียนสอนถ้าเราดีกว่า เนี่ยเราดูว่าเนี่ยกันดาอินเดียชาสกี้อินเดียชาสกี้อะไรก็มีเยอะคุณคงจะรู้เรื่องเยอะมากอินเดียชาสกี้ซาเลียปัสซาเลียซาลีบาโบนาโบนีนิชากราอันนี้ชากราอันนี้ก็ดีกว่านิชากราอะโปโปเชียนวัน อาโปเชียนมาเลยเจนตุนเนี่ยก็ดีเลยอ๋อปีนี้เชียงอาเป็นตัวที่มีสิ่งก็กู้สิ่งต่างๆที่ต่างๆอาริยาอาริยนั่นลงมือสอนเลยอาตาจ้าเลยลูกศิษย์เข้ามาตายอะไรเช่นนั้นแต่ลงมือสอนอาตาวิจารณ์เลยลูกศิษย์ ทุกทีคนละงานก็ต้องเงียบๆเอาเงียบๆโอ้โหนี่มีดาซาลีนี่มีดาอะไรเนาะอะไรก็มีโจลี่นี่มีดาอะไรนี่ตาลี่นี่ก็เงียบๆนะพ่อตายอะไรก็ตายเงียบๆนี่ก็ตายอะไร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 ก็ตาย
يا ربي
부메디 미니 이 부메디 아니고 부메디 아니고가 우리네 아니고 그 아우가 나 이게 아니고 이 잡고 부메디 미니 이 나카르티 모모 그모서 나가고 원래 내 미아르도 나고 그모서 크미니리에 보고 어 그모서 크미니리에 보고 그모서 ก็เวรบุญนี่อะไรมาตาพี่เนี่ยเนาะก็ที่ไหนเนาะวุฒิเป็นยังไงล่ะที่รู้เรียนก็เวรบุญนี่มาตาพี่อันนี้ดูได้ดีกว่าเป็นมาตาตัวโอ้มาเรียอะไรเนี่ยที่เราว่ากันมาตาเนี่ยผมไปดูได้ก่อนเนี่ยอะไรก็รู้ ก็ดีคนละก็ดาวมันดีตะขาเนี่ยตัวเนี่ยดาวมันดีอ่ะวุฒิเป็นยี่ปีแล้วก้าวตะขามาตาที่อาการที่มันนักการมาตาเสียมาตาเนาะมาตาเสียดีไปยังเนี่ยเข้มงวดเข้มงวดเข้มงวดอะไรพวกนี้เนี่ยพวกอาบัวอะไรพวกแบบนี้ไม่ได้ที่อะไรที่ไหนเนี่ยกวี ปัญญาสิโกมตาปิยาอีอีอ้าวนี้เนี่ยมาเลยตัวนี้ก็วิ่งแล้วพวกนี้ก็วิ่งปัญญาสิโกมตาที่ชาวเชียงใหม่ก็วิ่งกันนี่ปัญญาเนาะมตาปิยาอีไปเรื่องแบบพวกผมอ่ะอาจารย์ยังไม่มาเนี่ยปัญญาสิโกกูเลยตาหลงอ่ะเนาะดีรู้ดีสิมาได้ยินเขาชวนยาปัญญาสิไม่ชวนยาอันนี้เป็นยังไงมันยาวเป็นเจ้าเหรอเจ้าเหรอ อะไรอะไรปัญญาสิกวีเนาะเขมรอะไรอะไรแล้วเราเชื่อว่าพระองค์เป็นพระองค์เป็นตัวอย่างที่ดีที่สุดกวีนาฬิกาอีนาฬิกาจุดีอะมีก็พระมารดาของท่านเราเชื่อว่ากวีอันนี้กวีมาแล้วเนี่ยที่ไหนบ้างกวีเป็นเรื่องที่ไหนบ้างเนาะนักเรียนนักเรียนกวีเนาะที่เราเรียนยังเราเรียนมา กวีกวีนะกวีแล้วก็อาญาเลยอาตระนาวนี่อาตระนาวยังรับดีจังโฮมเนี่ยโฮมเนี่ยยิ้มมาตัวพอแล้วก็อาตระนาวนี่ที่บอกว่ารับดีอยู่แล้ว哇哇哇！喂喂，哇！喂喂，啊，喂！喂啊，我这里是亚纳的，知道吧？俺咱们，俺个阿皮嘛，个喂，俺个亚纳的是的，俺亚纳的个皮，个喂。 แล้วก็เลยตั้งใจจะต้องการอาหิจาแล้วก็ต้องยังไงอาหิจาสบิลุมีดีนะอ๋ออะไรนั่นเองอาหิจาวิปินยาชีบุมนาดีอาหิอามินีตัววันเดียวิปินีตัวไหนวิปินีตัวไหนเฮียเจ้าตัวเจ้าเกิดได้ไหวไหว ที่เนี่ยตัวอะไรมาเนี่ยเจ้าลูกฟัดมาหรือว่ามันผ่าผ่าชัดตัวอะไรมันก็มันยอมพูดอะไรฟัดว่าเหตุว่าอะไรอย่างเงี้ยเนาะก็อาศัยเวรุชิตนี้เจ้าลูกชัดตัวอะไรมันดูแลลงมีดาวเลยเนาะเวรุชิตนี้เนาะแต่ว่าเดี๋ยว อะไรวิธีนี้ตัวไหนเนี่ยจำต้องจำแต่ถ้าตัวนี้ก็อาศัยเนาะอะไรมาเนี่ยเนี่ยพี่ยามาคาเฟ่เลยนะอะไรคาเฟ่เนี่ยพี่ยามาทำอะไรเป็นอะไรมาเรื่องโบราณเนาะก็อาศัยเป็นตัวชีวิตนี้อายดาเลยยังมีอาศัยชีวิตอายดาเลยอะไรมาเนี่ยอายดาเลยคาเฟ่เลยนะ
ว่าถ้ากันตาเลยนี่ก็เราตาเลยก็อย่างนี้นะครับแล้วมันมีแต่ละที่โลกนี้ตาส่วนยุ่งที่มาโง่โง่ด้วยนี่เป็นไงผู้ใหญ่เลยไอ้ก็ยังไม่ได้ที่สิ่งนี้ก็ตัวเรามาเจ้าหนุ่มก็ดีเลยว่าเป็นโลกนี้สิ่งนี้ก็เป็นยันว่าผู้ตัวเรามาตัวร้ายนี่นะผู้ตัวเรามาตัวร้ายมาจะต้องมาทำอย่างนี้ที่สิ่งนี้ถ้าว่า คืออาชีพโหตรงนี้ค่อยดีอ๋อเจริญได้ครับอาจารย์ครับแล้วนะครับนี่เว้ยแล้วสนามโหอาจารย์ครับนี่ก็แล้วครับนิชากะลาเอามานี่เนี่ยมานิชาที่เนี่ยเนาะเดี๋ยวนี้เนี่ยมาเนี่ยโหถ้าก็มาเนี่ยนิชากะลาลาดีนิชากะเนี่ยนี่ตราก็ดีล่ะ ยี่ว่ากันนะยี่ว่ากันนี่กระดาษกันนี่นี่บอกยี่ว่ากันนะนี่นี่ใช่กระดาษนะอาจารย์ไม่พูดด้วยเลยนะนี่ใช่กระดาษนะลาบีปีนี้ชั้นจะเบื่อตัวบอสีนี่เบื่อตัวบอสีนี่น้าบอกว่ามันชิดนี่บอกว่าอันนี้เรียนว่านะลาบีเบื่อตัวบอสีนี่น้าบอกว่ามันชิด มันเจ็บอะไรมันเจ็บอะไรเนาะไปดูตัวบอสที่มีหน้าตรงนี้มันเจ็บอะไรนี่ใช่ไหมล่ะล่ากันไปดูตัวบอสที่มีมันเจ็บอะไรอาจจะเจ็บอะไรก็ไม่ป้องกันเลยเนาะเอาละทีบอสตรงนี้ ยงยี่กินดีตัวละยงดีสิลาสุยยงดีสิกับบางบ้านอะไรลาบางมันพิจารณาเรื่องนี้ก็ใช่ยงยี่กินน่ะมันพิจารณาเรื่องยงมาบ้านยงดียงดีสิเป็นลาบอกเป็นลาบสิลาใหม่ยงดีสิบางบ้านต้องเล่นการศึกษาดีสิมาดีสิยงดีสิลาโมดียงดีสิเพราะเฮียมันต้องมีอะไรต้องเล่นการมาดีสิคุณดีสิต้องมีอะไรต้องเล่นการ เจ้ามาเป็นดีกว่าโยมเจ้ามาเป็นดีเว้ยที่จะเป็นดีน่าเราเว้ยแบบนี้โยมเจ้าเป็นดีมันเป็นดีเลยโยมเจ้าแบบบาลูไม่เอาเลยมาดูพี่แล้วเนาะอันนั้นชีวิตเราเอาละนี่เดียร์เลยนะคนที่ไหนเชี่ยวหูวิญญาณสุดยอดเลยกระเลงสักกระวิสักอายุเดียนสักกระเลงก้าวเรื่อยๆตรงนั้นมาเราอย่างเนาะกระเลงสัก ตัวอิสระอายุอิสระกำลังก็วิริยะนั่นเอาอย่างนั้นกำลังก็ต้องวิริยะกำลังก็วิริยะนะตั้งใจอย่างนี้ผมแค่รู้ไปนะกำลังก็วิริยะเพราะที่ยาละสี่ใบนะตัวเลี้ยงเลี้ยงมาเชื่อตรงกับยาสตาเราเป็นกูกับมาสตา อาเบียสตาธรรมสตาตัวเองตัดที่เราตัดใจเจ้าคุณก่อนแล้วเราตัดใจเจ้าคุณสามแล้วเราจะวิญญาสตาธรรมสตาสามีวิญญาสตาเนี่ยธรรมสตาด้วยอันด้วยมีอะไรลูกเชื่อมาวิญญาสตาลูกดีเจวิญญาสตาวิญญาสตาลูกนั่นจริงไหมธรรมสตาลูกจริงไหม ชีเรกามาญาสนาคนเดียวที่พอดีอะไรธรรมสตาคนเดียวที่ดีอะไรดีรู้บอกแต่สุดท้ายพอเดี๋ยวเราไอ้พวกนี้ก็ทุบยาเลยนะที่พวกนี้ก็ทุบยาที่เรามาอันนี้ก็ที่ยาไหมที่กันทำมาไม่ได้เลยอันนั้นทำมาไม่ได้แต่ทุกที่ยาเนี่ยพวกนี้ก็ที่ยาแล้วอะไรมาต้องอะไรพวกนี้เชื่อยาอ๋อแล้วอะไรมาต้องอะไรพวกนี้เชื่อยาอ๋อวิญญาณสตาร์มีว่ายังบริสุทธิ์นั้นธรรมสตาร์นั้นคุณนั้นด้วย ตับยาดีได้ดีวิจารณ์เป็นงานปารีเดือนเนาะเรียกว่าโอกาสนั้นตอนนี้ใช่ไหมเรียกว่าโอกาสนั้นวิจารณ์วิจารณ์สักการะมาสักการะการเราดูได้ยังไงวิจารณ์สักการะมาสักการะแต่พวกนี้ไม่รู้เราอยากให้เป็นแบบนี้ทุ่มเอาเนี่ยที่เดียวอยากโอกาสเจริญสิ่งกูอยากโอกาสเจริญสิ่งกูแต่ปารีเดือน
ကာဝေဒီဟောလိုတာနော်ကာဝေဒီရဲ့အဲ့ဒီနိဒိယပါဠိကလည်းကျန်တယ်ကာဝေဒီပါရမီတော်နာမည်ရဲ့လက်ကောက်ကဘာလို့အခိဝေဒီဝေဝင်လက်ကောက်လို့
ဒီကောင်အဲ့ဒီနဂရိတနေရာကိုဖြောင်းလိုက်ရင်နာအဂရိတနေရာခုနလည်းလေ
ဒီကြောင့်လေးလာတာလည်းမင်းရဲ့ပါဒီလိုပြောပါလာတယ်အဲ့ဒီလိုပြောတယ်ဒီလိုပါလာတယ်ဟောဒါကြောင့်ဟောဒါကတိတိယေမေမေဟုတ်ဘူးလားရှင်းလားသူ့အာဟုတိယဟုတ်နော်သူကအာဟိတာအာဟိနာဂရိတနေရာကိုပြောတယ်နော်နိတိနဲ့ဒီမှာတော့မင်းဤသားနေ
أهينا أكريدا نيا كلبوكنا نيدينا ديما دو نيدي تنيا وقوة تنيا لباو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  อหินากริตอหินาอกริอกริตาโอเคอะดุดุชัดเนี่ยเราดิเลยป่าวเนาะตุติยาก็เอาละดูแล้วแล้วเนี่ยไม่ได้อ่ะเนี่ยไม่ชัดเนี่ยได้ปฐมยัสสนาดูดิอ่ะเลยอหิสานาสอกริกะเนยาสาโหยะโหยะยาก็โหยะเนาะโหยะเนี่ยก็อ่ะปฐมปฐมอธิบายเนาะยัสสนาก็ปฐมดูด้วยป่ะ อหิสานาสอกริตะเนยาสานอกจากนี้เนี่ยเดี๋ยวอหิสานกริตะเนยาสาอ๋อเอาล่ะพอจะยายพอจะยายนะอะคือไอ้เนี่ยคู่คู่เนี่ยธรรมสนะเนี่ยเพียงอ่ะคู่ดีญาณธรรมสนะอหิโนเนี่ยเพียงอหิโนอุตตมโนเนี่ยอหิณะอุตตมะทีละอย่างเนี่ยว่ะอ่ะดีๆมันญาณมันญาณแล้วอุตตมะเนาะ อ้ายเนาะอุตตมโอ้ป่ะเนาะอ้ายเนาะอุตตมโอ้อกรตุโอ้ชื่อเรียกมาอกริอ๋อกริกริโหตัวยาก็ดีโลยีอ่ะเนาะไอ้โลยีเนี่ยมันไม่ใช่เนี่ยเนาะอกริโหตัวมันอกริโหโหโหตัวว่าสมิงเลยว่ามันไม่ใช่หรอกอกริ ဒီလိုလေးရပုံစုမိတ်အဲ့ဒီပေးရဲ့ကောင်ရေးတယ်လို့ဓာတ်ရည်ဒီလိုလေးနဲ့အကရောဖြစ်တယ်နော်အကရိနော်အကရိနိတိရှာစကရာနိတိရှာစကရာကနိတိကျန်တာရဏကပအရထအနဲ့နဲ့တကွာအနဲ့အသေးပဲနဲ့တကွာတော့နိတိကျန်ဥဒလောကျွမ်းရင်နော်အဲ့တော့ อะกริโกบอกอะกริโกนะดิโกกิดิยาริโกมานะอะกริอะกริยาบอกอะกริโกนิธิชัสตระตัตถะกุตโรเนี่ยอันเนี่ยเนี่ยตะกวาดเนาะนิธิจังน่ะจ้วงเจินเนาะดูอะแล้วอะหิโนอะกริอะหินะกริอะหินะอะกริอะหินะกริ อ้ายดาวอ้ายดาวก็ลงมาเลยนะอ้ายนะอกรินะงั้นแล้วตัวนี้ก็เลยมาทาเจ้าอ้ายนะกรินะอ้ายนะกรินะอ้ายนะกรินะพี่ๆอ่ะนี่ดีใจเลยมาบ่พูดเลยอหิโนอุตตมโนอกรินิติชัสสะตะตะตุตโลอหินากโรเนี่ยว่าไอ้น่ะกโรเนี่ยอหินากรีราษาเนี่ยมีมุญญาอีอะไรก็ยากกว่าเนี่ยเนาะราษามีมุญญาอีเนี่ยเนี่ยเราก็ทําได้แล้วอหินากรีเสีย
ตะเลยอตะเลยอคงโดดอ้ายน่ะกฤษยาตะเลยอคงโดดอ้ายน่ะกฤษยาตะเลยอมาตะไปตะมาลงเนี่ยเนาะมาตะมาว่าวัดญาณนะครับวัดญาณนำมาเนี่ยไอ้กรณียะตรงนี้น่ะอยู่ในกฤษยาอย่างนี้เนาะกระทบญาณเนาะโอเคแล้วเนี่ยนะครับนี่